أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وعنت الوجوه للحي القيوم وقد خاب من حمل ظلما. ومن يعمل من الصالحات وهو مؤمن فلا يخاف ظلما ولا هضما. وكذلك أنزلناه قرآنا عربيا وصرفنا فيه من الوعيد لعلهم يتقون أو يحدث لهم ذكرا. فتعالى الله الملك الحق، ولا تعجل بالقرآن من قبل أن يقضى إليك وحيه، وقل رب زدني علما. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި ރަސްމިއްޔާތަކީ މި ހިނގާ ދިރާސީ އަހަރުގެ، އާދެ، 2020-21 ވަނަ އަހަރު ހުރަވީ ސްކޫލްގެ ދެވަނަ ޓާމްގެ ނިމުން ފާހަގަކުރުމުގެ ރަސްމިއްޔާތު. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ދެވަނަ ޓާމްގެ ރިޕޯޓް ދޫކުރުމުގެ ރަސްމިއްޔާތު. ކުރީ އަހަރުތަކާ ހިލާފަށް ރަސްމިއްޔާތު މި ބޭއްވެނީ އޮންލައިންކޮށް. ރަސްމިއްޔާތު ފެށިގެން އެދިޔައީ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން. ޤުރުއާން ކިޔަވައިދިނީ ގްރޭޑް 10 ބީގެ ދަރިވަރު ޙާޒިން ޢަބްދުއްރަޙްމާން އިބްރާހީމް. ދެން އިވިގެން އެ ދިޔައީ ފެހި އަލިން ދިއްލި ރޯޝަންވަމުންދާ ހުރަވީ ސްކޫލްގެ ސްކޫލް ލަވަ. ރަސްމިއްޔާތު ހުށަހަޅާދެނީ ދިވެހި މުދައްރިސް އަޅުގަނޑު ޝަރުމީލާ މޫސާ. ރަސްމިއްޔާތުގައި މިހިސާބުން ކުރިއަށް ދާނީ ނިމިގެން މިދާ ދިރާސީ އަހަރުގެ ދެވަނަ ޓާމްގެ ހުރަވީ ސްކޫލްގައި ހިނގާދިޔަ ކަންކަމާ ބެހޭ ގޮތުން ގެނެސްދޭ ޚުލާސާ ރިޕޯޓް. 2020 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 12 ވަނަ ދުވަހު ކިޔެވުން ފެށުނު ދިރާސީ އަހަރުގެ ކިޔެވުން ދިގުދެމިގެން ދިޔަ. ދުނިޔެއަށް ކުރިމަތިވި ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތާ ގުޅިގެން ދިރާސީ އަހަރުގެ ކިޔެވުމަށް ބަދަލުތަކެއް އައި. އެގޮތުން 2020 ވަނަ އަހަރުގެ ދިރާސީ އަހަރަކީ 2020-21ގެ ދިރާސީ އަހަރުކަމުގަ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ކަނޑައެޅުއްވި. އެހެންކަމުން ނިމިގެން މިދާ 2020-21ގެ ދެވަނަ ޓާމުގެ ކިޔެވުން ފެށިފާވަނީ 13 ޖެނުއަރީ 2021 ވީ އާދިއްތަ ދުވަހު. އެދުވަހުން ފެށިގެން މިއަދާ ހަމައަށްވެސް ސްކޫލުން އެންމެ ބޮޑު އިސްކަމެއް ދީގެން މަސައްކަތްކޮށްފާވާނީ ދަރިވަރުންގެ ތައުލީމާ ތަރުބިއްޔަތަށް. މިގޮތުން ދިވެހިރާއްޖޭގެ ތައުލީމީ ސިޔާސަތުތަކާ އެއްގޮތަށް ދަރިވަރުން ދިރިއުޅުމަށް ތައްޔާރުކުރުމަށްޓަކާ ކަރިކިއުލަމްގަ ކަނޑައެޅިފާވާ އައުޓްކަމްތަކުގެ ސިފަތައް ނުވަތަ އިންޑިކޭޓާސްތައް ހާސިލްކޮށްދިނުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެވިފާވާނެ. މިކަމުގަ ހުނަރުވެރިކަމާއެކު ޓީޗަރުން ކުރެއްވި މަސައްކަތާ ލީޑިން ޓީޗަރުންގެ ރޭވުންތެރިކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ކުރެވުނު މަސައްކަތުން ފޭސް ޓު ފޭސްކޮށް ނެގުނު ކްލާސްތަކާ ޓެލެ ކްލާސް އަދި ގޫގުލް ކްލާސްރޫމް މެދުވެރިކޮށް ނެގުނު އޮންލައިން ފިލާވަޅުތަކުން ދަރިވަރުންގެ ކިޔެވުން ފުރިހަމަ ކުރެވިފާވާނެ. ނިމިގެން މިދާ ޓާމްގާވެސް ދިގު މުއްދަތަކަށް އޮންލައިންކޮށް ކިޔަވަދޭން ޖެހުނު ހިނދު މުދައްރިސުންގެ ފަންނީ ހުނަރުވެރިކަން ތަރައްޤީ ކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދެވިފާވާނެ. މި ނިމުނު ދިރާސީ އަހަރަކީ އަޅުގަނޑުމެންނަށް އެކި ރޮގުރޮގުން ތަފާތު ކަންތައްތަކެއް ތަޖުރިބާ ކުރަން ޖެހުނު އަހަރެއް. އެގޮތުން އަޅުގަނޑުމެންގެ ސްކޫލުން ވެސް މިވަނީ އުނގެނުމާ އުނގަންނައިދިނުމުގެ އިތުރު ހަރުފަތެއް ގިރާކޮށްފަ. އާދެ، އޮންލައިންކޮށް ނުވަތަ ދާދިވެރިކޮށް ކިޔަވައިދޭން ޖެހުމާއެކު އެކަމަށްޓަކާ ސްކޫލުގެ ހުރިހާ މުދައްރިސުން މިވަނީ ތަމްރީން ކޮށްދެވިފަ. ތަފާތު ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްތަކުގެ ތެރެއިން ގޫގުލް ޓްރޭނިންއާ އަދި އިތުރު ފަންނިއްޔާތުގެ ތަފާތު މަންސަތަކުގެ ޓްރޭނިންތައް ވެސް މިވަނީ މިއަހަރު ތެރޭގައި ހިންގިފަ. އެގޮތުން މިއަހަރުގެ ފައުންޑޭޝަން ސްޓޭޖްގަ ދަރިވަރުންނަށް ލިބިގެން ދާނީ އީ ޕޯޓްފޯލިއޯ ކަން ވެސް ފާހަގަކޮށްލަން. އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް އުނގެނުން ފަހިކޮށްދިނުމަށްޓަކާ މުޅި ހުރަވީ ސްކޫލްގެ ހުރިހާ މުވައްޒަފުން ވެސް ކުރެއްވި މިންނެތް މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންނަށް މިއަހަރު ކާމިޔާބުކަމާއެކު ނިންމާމިލެވުނީ ތިޔަ ލޮބުވެތި ބެލެނިވެރިންގެ ހިތްވަރާ މިންނެތް މަސައްކަތުން. އަޅުގަނޑުމެންނާއެކީ ސާބިތުކަމާ، ކެތްތެރިކަމާއެކު ތިޔަ ބެލެނިވެރިން ދެމިތިއްބެވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އާދެ، ކިތަންމެ ދަތިތަކެއް ކުރިމަތިވި ކަމުގައިވިޔަސް އަޅުގަނޑުމެން އެންމެން ވެސް އަމާޒަކަށް ވެފައިވަނީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިވަރުން، އެ ދަރިވަރުންނަށް އުޖާލާ މުސްތަގުބަލުތަކެއް ފަހިކޮށްދިނުން. ކިޔަވައިދިނުމުގެ އިތުރުން ނިމިގެން ދިޔަ ޓާމްގަ ދަރިވަރުންގެ އިތުރު ހަރަކާތްތައް ވެސް ކޮންމެވެސް ވަރަކަށް ހިންގިފާވޭ. މިގޮތުން ޔުނީފޯމް ބޮޑީގެ ހަރަކާތްތައް ފާހަގަކޮށްލަން. އަދި އިނގިރޭސި ލިޓްރަރީ ހަފްތާ، ސްކޫލްގެ އަހަރީ ޤުރުއާން މުބާރާތާ، އޯޕަން މަދަހަ މުބާރާތް ބޭއްވިފާވޭ. އަދި މަޒުމޫނު ލިޔުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތާ، ކުރުވާހަކަ ލިޔުމުގެ 33 ވަނަ ޤައުމީ މުބާރާތުގަ މި ސްކޫލްގެ ދަރިވަރުން ބައިވެރި ކުރެވިފާވޭ. މީގެ އިތުރުން ވެސް ދަރިވަރުންނާ ގުޅުންހުރި އެކި އެކި ދުވަސްތައް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ހިންގިފާވޭ. މިގޮތަށް ހިންގޭ ހަރަކާތްތަކުން ދަރިވަރުންގެ ހުނަރުވެރިކަން ފާހަގަކުރެވިގެންދޭ. އެ ދަރިވަރުންގެ މުސްތަޤުބަލާމެދު އުއްމީދުތަކެއް އާވޭ. ނުރެކެވޭނެ އެއީ ދުވަހެއް، ޔަޤީނީ ނެސް ނުދާ ދުވަހެއް، ބިރަށް ސިހުމާ އިތުރު ވޭނާ، ތުރާލާ ކެތް ނުވާ ދުވަހެއް. Bismillahirrahmanirrahim. It is Thursday and I hope you're having a great day. Good afternoon, this is Aishat Ishil and you are watching Huravee Daily Newscast. Elegant City celebrates the D&D Festival amidst modified enhanced community quarantine. Last September 1st, 2020, on Tuesday, the Office of the President released a memorandum of putting Elegant City under high-end emergency state. making them the city as the only place in Philippines to undergo modified enhanced community quarantine for 1 month. On streets and fields and harbour quays, and the bird is asleep in the forks of the trees. The squalling cat and the squeaking mouse, the howling dog by the door of the house, the bat that lies in bed at noon, all love to be out by the light of the moon. But all the things that belong to the day cuddle to sleep, to be out of her way. މިފަދަ ކޮންމެ ހަރަކާތެއް ކުރިޔަށް ގެންދެވޭނީ މުދައްރިސުންގެ މިންނެތް މަސައްކަތުން. އަދި ދަރިވަރުންގެ ކޮންމެ ކަމެއްގާ ބެލެނިވެރިންގެ ފަރާތުން ލިބޭ ބައިވެރިވުމާ ދެއްވާ ހިތްވަރަކީ މި ސްކޫލުގެ ކޮންމެ ކާމިޔާބެއްގެ ސިއްރު. އެހެންކަމުން ބެލެނިވެރިންނަށާ އަދި މުދައްރިސުންނަށް ވެސް ސްކޫލްގެ ނަމުގާ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ނިމިގެން މިދާ ޓާމަކީ ސްކޫލްގެ ކުރު ތާރީޚުގާ ވަރަށް މުހިއްމު ޓާމެއް. މި ޓާމުގާ ފުރަތަމަ ފަހަރަށް ހުރަވީ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރުން އެސްއެސްސީ އިމްތިހާނާ ޖީސީ އޯލެވެލް އިމްތިހާނުގާ ބައިވެރިވެފާވޭ. ސްކޫލުން އެދެނީ މި ދަރިވަރުންނަށް ރަނގަޅު ކާމިޔާބެއް ލިބުން. ލޮބުވެތި ދަރިވަރުން، ހަގީގަތުގަވެސް ތިޔަ ލޮބުވެތި ދަރިވަރުން ވަރަށް ސްމާޓް ދަރިވަރުންތަކަކަށް ވެއްޖެ. ޓެކްނޮލޮޖީއަށް އަހުލުވެރިފާވާ ދަރިވަރުންތަކަކަށް ވެގެން ހިނގައްޖެ. މި ހައްސާސް ދަނޑިވަޅުގަވެސް އުނގެނުމުގެ ކަންކަމުގަ ވަރަށް ބޮޑަށް ބައިވެރިވެ، ދިރާސީ އަހަރު ނިންމާމިލެވުނީ ކާމިޔާބުކަމާއެކުގަ. ވީމާ، މި ފުރުސަތުގަ ތިޔަ ލޮބުވެތި ދަރިވަރުންގެ ފަރާތުން ލިބުނު ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، ތިޔަ ލޮބުވެތި ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް އޮތް ދިރާސީ އަހަރުގަވެސް ތިޔަ ލޮބުވެތި ދަރިވަރުންގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުމެއް ލިބި، ތިޔަ ލޮބުވެތި ދަރިވަރުންނަކީ އިލްމީ ގޮތުން މޮޅު، އަޚްލާގީ ގޮތުން ރަނގަޅު ދަރިވަރުންތަކަކަށް ވެގެންދާނެ ކަމަށް އުއްމީދު ކުރަން. ލޮބުވެތި މުދައްރިސުން، ދުނިޔެ ކުރިމަތިވެފާ މިވާ އާލަމީ ވަބާގަ އެއްވެސް ފޫހިކަމެއް ވަރުބަލިކަމެއް ނެތި، ދަރިވަރުންގެ އުނގެނުން ހުއްޓުވެނުދީ ކުރިޔަށް ގެންދިއުމަށްޓަކާ ވި ގުރުބާނީއަކީ އޭގެ އަގު އަދާ ނުކުރެވޭނެ ފަދަ ގުރުބާނީއެއް. މި ފުރުސަތުގަ ހުނަރުގެ ގޮތުންނާ އިލްމީ ގޮތުން ކުރިއެރުންތައް ހޯދާ، ދަރިވަރުންނަށް މާނަވީ ތައުލީމެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑުމެން ބަލައިގަންނަނީ ނުހަނު އުފަލާއެކު. ކުރިއަށް އޮތް ދިރާސީ އަހަރުގަވެސް މިފަދަ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ލިބިގެންދާނެ ކަމަށް ޔަގީން ކުރަން. ލޮބުވެތި ބެލެނިވެރިން، މި އުނދަގޫ ވަގުތުގަވެސް ބެލެނިވެރިންގެ ފަރާތުން ލިބިގެންދިޔަ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލައިގަންނަމު. ގޭގަ ތިބެގެން ދަރިވަރުން އުނގެނުމުގެ ކަންކަން ކުރިޔަށް ގެންދިޔަ އިރު، އެންމެ ގާތުން ދަރިވަރުންނަށް އެހީތެރިވި އެއްފަރާތަކީ ބެލެނިވެރިން. އެހެންކަމުން މި ފުރުސަތުގަ ބެލެނިވެރިންގެ ފަރާތުން ލިބިގެންދިޔަ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން ޔަގީން ކުރަނީ ކުރިއަށް އޮތް ދިރާސީ އަހަރުގަވެސް މިފަދަ އެއްބާރުލުމާ އެހީތެރިކަން ބެލެނިވެރިންގެ ފަރާތުން ލިބިގެންދާނެ ކަމަށް. މި އަހަރަކީ ހުރަވީ ސްކޫލްގެ އޯލެވެލްގެ ފުރަތަމަ ބެޗް އޯލެވެލް އިމްތިހާން ފުރިހަމަ ކުރި އަހަރު. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ނިމިގެން މިދިޔަ އޯލެވެލް ބެޗްގެ ނަތީޖާ ފުރިހަމަ ނަތީޖާޔަކަށް ވެގެން ދިޔުން. ސްކޫލް ސްކޫލަކަށް ވެގެންދަނީ ދަރިވަރުންގެ އުފާވެރި މޫނުތަކާއެކު ސްކޫލްގެ ތެރެއިން ބައްދަލުވުމުން. ކުރިއަށް އޮތް ދިރާސީ އަހަރަކީ ދަރިވަރުން ފިޒިކަލީ ސްކޫލަށް ހާޒިރުވެ ކިޔެވުން ކުރިއަށް ގެންދިޔުމުގެ ކަންކަން ފަހިވެގެންދާނެ އަހަރަކަށް ވުމީ އަޅުގަނޑުމެންގެ ދުޢާ. ކުރިއަށް އޮތީ ޗުއްޓީ ދުވަސްވަރު ކަމުން ލޮބުވެތި ދަރިވަރުންނާ މުދައްރިސުންނަށް ވަރަށް އުފާވެރި ޗުއްޓީއަކަށް އެދެމުން މިސްގެ ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސްކޫލްގެ އެދުމަކީ އަންނަ ދިރާސީ އަހަރުގަވެސް ދަރިވަރުންގެ އުޖާލާ ކުރިމަގަށް މިކުރާ ދަތުރުގަ އިތުރު ކާމިޔާބު ލިބުން. ބެލެނިވެރިންނާ ސްކޫލް ގުޅިގެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. މާތް ﷲގެ ވާގިފުޅާއެކު ހުރަވީ ސްކޫލަށް ހުރިހާ ގޮތަކުން ވެސް ފެހިކަމާ ފަހިކަން ދެއްވާށި. އާމީން. ރިޕޯޓުން ފާހަގަކުރެވުނު ގޮތުގަ، ނިއު ނޯމަލްގެ ހާލަތުގައިވެސް މުދައްރިސުންގެ އުނގެނުމާ ދަރިވަރުންނަށް އުނގަންނައި ދިނުމުގައި ކާމިޔާބު އަދި މުހިއްމު މަސައްކަތްތަކެއް ހުރަވީ ސްކޫލަށް ކުރެވިފައިވާކަން. ދަރިވަރުންގެ އިލްމީ ގާބިލްކަން އިތުރުކޮށް، އަދި ދަރިވަރުންގެ ހުނަރުވެރިކަން ތަރައްގީ ކުރުމަށް ކަންތައްތަކެއް ކުރެވުނުކަން. ސްކޫލްގެ މި ކާމިޔާބު ހިދުމަތުގެ މޭސްތިރިއަކީ ޕްރިންސިޕަލް. މިހިސާބުން ރަސްމިއްޔާތުގެ ބައިވެރިންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދައްކަވާނީ ޕްރިންސިޕަލް ޢަބްދުﷲ ރަޝީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިގު ދިރާސީ އަހަރަކަށްފަހު ކާމިޔާބުކަމާއެކު ކިޔެވުން ނިންމާލެވުނު ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ދޮޅު އަހަރަށް ވުރެ ދިގު މުއްދަތެއްގަ އެއް ގްރޭޑެއްގަ ކިޔެވުމަށްފަހު އަނެއް ގްރޭޑަށް ބަދަލުވެގެން ދިޔުން ކަމަށްޓަކާ ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ ކިޔަން. ޚާއްޞަ ގޮތެއްގަ ވޭތުވެދިޔަ ދިގު މުއްދަތު ތެރޭގަ ޢިލްމީ ގޮތުންނާ ހުނަރުގެ ގޮތުން ފާހަގަކޮށްލެވޭ ފަދަ ކާމިޔާބު ހޯދި ދަރިވަރުންނަށް މި ފުރުޞަތުގަ އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. އަދި ވޭތުވެގެން މިދިޔަ ދޮޅު އަހަރަކީ ތިޔަ ދަރިވަރުންނަށް ޢިލްމު އުނގަންނާދިނުމަށްޓަކާ ވަރަށް ގިނަގުނަ ގޮންޖެހުންތަކާއެކު ވަރަށް ގިނަ ފަރާތްތަކެއް ބުރަކޮށް މަސައްކަތް ކުރި ދުވަސްތަކެއް. ޚާއްޞަކޮށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިރުޝާދުގެ ދަށުން ސްކޫލްގެ މުދައްރިސުން މެނޭޖްމަންޓާ ގުޅިގެން ތިކުދިންނަށް އުނގަންނާދިނުމަށްޓަކާ ވަރަށް ގިނަގުނަ ބުރަ މަސައްކަތްތަކެއް ކޮށްފަވޭ. އަދި މި މަސައްކަތުގަ ތިކުދިންގެ ބެލެނިވެރިން ވަރަށް ފުރިހަމަޔަށް ބައިވެރިވެ، ތިޔަކުދިންނަށް އެއްބާރުލުން ދީފާވާކަން ފާހަގަކުރަން. އެހެންކަމަށް ވުމާއެކު މިފަދަ ދަތި ހާލަތުގަވެސް ތިޔަ ދަރިވަރުންނަށް ޢިލްމު ފޯރުކޮށްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ، ސްކޫލާ އަދި ބެލެނިވެރިން ގުޅިގެން މިކުރި މަސައްކަތުގަ ބައިވެރިވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިން މިދެންނެވިހެން ޕެންޑެމިކާ ގުޅިގެން ތަފާތު ގިނަ ގޮތްގޮތަށް ތިކުދިންނަށް ޢިލްމު ފޯރުކޮށްދިނުމަށް ކުރަންޖެހުނު މަސައްކަތުގެ ތެރެއިން ކަރިކިއުލަމަށް ގެންނަން ޖެހުނު ބަދަލުތަކާ އަދި ކިޔަވާދިނުމުގެ ޕެޑަގޮޖީއަށް ގެންނަން ޖެހުނު ބަދަލުތަކުގެ ސަބަބުން ތިކުދިންނަށް އެންމެ ފުރިހަމަޔަށް އުނގަންނާދޭން ބޭނުންވާ މިންވަރަށް އުނގަންނާ ނުދެވި ހުރެދާނެ. އެހެންކަމަށް ވުމާއެކު ލިބިގެން މިދާ ދޮޅު މަސް ދުވަހުގެ ޗުއްޓީގަ އެކަން ހުރިހާ ކުދިން ވެސް ދަނެގެން، ތިކުދިންނަށް މި ވޭތުވެދިޔަ ތަނުގަ އުނގެނުމުގަ ހާސިލް ނުވާ މިންވަރު ހާސިލް ކުރުމަށްޓަކާ ކޮންމެވެސް ވަރަކަށް މަސައްކަތް ކުރުން އެއީ މިވަގުތަށް އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ދެކެން. އެހެންކަމަށް ވުމާއެކު ޗުއްޓީގަ މި ލިބޭ ދުވަސްތަކުގަ އެއްކޮށް ކުޅިވަރާ އަދި އެހެނިހެން ކަންތައްތަކުގެ ތެރޭގަ ވަގުތުތައް ހޭދަކޮށްލުމުގެ ބަދަލުގަ ކޮންމެވެސް ވަރަކަށް ފިލާވަޅުތަކަށް އަހުލުވެރިވެލުމަށްޓަކާ މަސައްކަތް ކުރުން ވެސް ވަރަށް މުހިއްމު. 2021 2022 ވަނަ އަހަރުގެ ދިރާސީ އަހަރު އޮގަސްޓް މަހުގެ 10 ވަނަ ދުވަހު ފެށިގެން ދާއިރު، އެކަމަށް ތިޔަކުދިން މި ޗުއްޓީ ތެރޭގަ ތައްޔާރުވެލުން ވެސް އެއީ މިފަދަ ދުވަސްވަރެއްގަ ކުރުން ވަރަށް ރަނގަޅު ކަމެއް. ސްކޫލާ، ސްކޫލްގެ މެނޭޖްމަންޓާ ގުޅިގެން ތިޔަކުދިންގެ މުދައްރިސުން އަބަދުވެސް ތިޔަކުދިން ސްކޫލަށް އައުމަށް އިންތިޒާރު ކުރޭ. އުއްމީދަކީ 2021 2022 ވަނަ އަހަރުގެ އާ ދިރާސީ އަހަރު އޮގަސްޓް 10ގަ ފެށިގެން ދާއިރު، ތިޔަކުދިންނާ ސްކޫލުން ބައްދަލުވެ، ތިޔަކުދިންނާ އެކު ކިޔަވާދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ މަގު ތަނަވަސްވެގެން ދިޔުން. އަދި ޚާއްޞަކޮށް މިހާ ދިގު މުއްދަތެއް ވަންދެން ގޭގަ ސްކޫލަށް ހާޒިރުވެގެން ކިޔެވުމާ ދުރުގަ ތިބުމަށްފަހު، ސްކޫލަށް އާދެވިގެން ދާކަމީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު އުފަލެއް. ހަމަ އެހެންމެ ތިކުދިންގެ ބެލެނިވެރިންނާ ތިކުދިންނަށް އުނގަންނާދެއްވާ މުދައްރިސުންނަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް. އެހެންކަމަށް ވުމާއެކު އަޅުގަނޑުމެން އެންމެން އިންތިޒާރު ކުރަމުން މި ގެންދަނީ 2021 2022 ވަނަ އަހަރުގެ ދިރާސީ އަހަރު ފެށިގެންދާއިރު ތިޔަކުދިންނާ ބައްދަލުވާނެ ކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަދި ފެށިގެންދާ ދިރާސީ އަހަރުގަ އަޅުގަނޑުމެންނަށް ކުދިންނާ ބައްދަލުވެ އެއްތަނެއްގަ އުނގެނުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭނެ މަގު ތަނަވަސްކޮށްދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޕްރިންސިޕަލް. ޕްރިންސިޕަލްގެ ވާހަކައިން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އުޖާލާ މުސްތަޤްބަލަކަށް އުއްމީދު އާވެއްޖެ. ދަރިވަރުންނާ މުދައްރިސުންނާ އަދި ބެލެނިވެރިންނަށް ވެސް އިތުރަށް ހިތްވަރު ލިބިއްޖެ. ޕްރިންސިޕަލް ސާގެ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ފަދައިން މިސްގެ އެދުމަކީ ވެސް ތިޔަ ކުދިންނަށް މިލިބޭ އަހަރީ ޗުއްޓީގައި ވެސް ކޮންމެވެސް ވަރަކަށް ފޮތާ ރައްޓެހިކަން ބޭއްވުން. އަދި ތިޔަ ކުދިންގެ ސިއްހީ ރައްކާތެރިކަމަށް އިސްކަން ދިނުމާއެކު، ފޫހި ފިލުވުމުގެ ކުޅިވަރު ވެސް ކޮންމެވެސް ވަރަކަށް ކުޅުން. މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން ދެން ކުރިއަށް ދާނީ، މެމިސް މެދުވެރިކޮށް ދަރިވަރުންގެ ނަތީޖާ ނުވަތަ ދެވަނަ ޓާމްގަ ދަރިވަރުންނަށް ހާސިލް ކުރެވިފައިވާ މިންވަރު ބަލާނެ ގޮތުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަން. ބައްލަވާލައްވާ. އައްސަލާމު ޢަލައިކުމް. މި ވީޑިއޯގަ ބަލާލާނީ ދަރިވަރުންގެ ރިޕޯޓް ފޮތް މީމިސްއިން ބަލާނެ ގޮތް. އެނގިލައްވާނެ ފަދައިން 2019 ވަނަ އަހަރުން ފެށިގެން ދަރިވަރުންގެ ރިޕޯޓް ފޮތް ދިނުމަށް ހަމަޖެހިފާ ވަނީ މީމިސް ޕޯޓަލް މެދުވެރިކޮށް. މި ބަދަލު ގެނެވުނީ ދަރިވަރު އަދި ބެލެނިވެރިޔާ ބޭނުން ވަގުތަކު ދަރިވަރުގެ ނަތީޖާ ބެލޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް. އެންމެ ފުރަތަމަ ޕޯޓަލްއަށް ލޮގިން ވުމަށް ބްރައުޒާ ހުޅުވާލުމަށްފަހު، މި ވެބްސައިޓް ހުޅުވާލައްވާ. ވެބްސައިޓް ހުޅުވާލެއްވުމުން މިގޮތަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ލިޔެފަ އަދި ދައުލަތުގެ ނިޝާން ފެނިލައްވާނެ. ލޮގިން ވުމަށް ދަރިވަރުގެ ޔޫޒާނޭމާ ޕާސްވޯޑް ބޭނުންވާނެ. އެގޮތުން ހުރަވީ ސްކޫލްގަ 2019 ވަނަ އަހަރުން ފެށިގެން އުޅެމުން އަންނަ ދަރިވަރުންނަށް ޔޫޒާ ނޭމަކަށް ދީފާ ވާނީ ދަރިވަރުގެ އައިޑީ ކާޑް ނަންބަރ. އަދި ހަމަ ޕާސްވޯޑްގެ ގޮތުގަ ބޭނުން ކުރާނީ ވެސް ދަރިވަރުގެ އައިޑީ ކާޑް ނަންބަރ. 2020 ވަނަ އަހަރު އަލަށް ހުރަވީ ސްކޫލާ ގުޅުނު ދަރިވަރުންގެ ޔޫޒާ ނޭމް އަދި ޕާސްވޯޑަކަށް ބޭނުން ކުރާނީ ދަރިވަރު ކުރިން އުޅުނު ސްކޫލުން ދީފާވާ ޔޫޒާ ނޭމާ ޕާސްވޯޑް. ޕާސްވޯޑް އަދި ޔޫޒާ ނޭމް ހަނދާން ނެތި ނުވަތަ މީމިސްއަށް ނުވަދެވޭނަމަ، ވީހާވެސް އަވަހަކަށް ކްލާސް ޓީޗާ ނުވަތަ ގްރޭޑް ލީޑިން ޓީޗަރާ ގުޅުއްވައިގެން މައްސަލަ ހައްލުކުރުމަށް މަސައްކަތް ކުރަންވާނެ. ލޮގިން ވުމަށްފަހު ފުރަތަމަ ފެނިލައްވާނީ މިގޮތަށް. ނަމަވެސް ކޮމްޕިއުޓަރުން، ފޯނުން އަދި ޓެބުން ފެންނަ ގޮތް ތަފާތު ވެދާނެ. ނަމަވެސް މެނޫގަ ހުންނަ ބައިތައް ތަފާތެއް ނުވާނެ. އެގޮތުން އެންމެ ފުރަތަމަ ޕްރޮފައިލްއަށް ފިއްތާލައްވާ. ޕްރޮފައިލްއަށް ފިއްތާލުމުން މި ފެންނަ ގޮތަށް އިތުރު ބައިތަކެއް މެނޫއިން ފެނިލައްވާނެ. މިހިސާބުން ސްޓޫޑެންޓް ނަންގަވާ. އެއާއެކު ސްޓޫޑެންޓްގެ ތިރިއަށް އިތުރު ބައިތަކެއް ފެނިލައްވާނެ. ދަރިވަރުގެ ރިޕޯޓް ފޮތް ބެލުމަށްޓަކާ އެކަޑަމިކް ނަންގަވާ. އެގޮތުން ޕްރޮގްރާމްސްއިން ދަރިވަރު އުޅެފާވާ ސްކޫލްތައް އަދި އެންމެ ފަހުން އުޅެފާވާ ގްރޭޑް ފެނިލައްވާނެ. ކްލާސްއިން ދަރިވަރު އުޅެފާވާ ކްލާސްތަކާ ކްލާސް ޓީޗަރުގެ މައުލޫމާތު ފެނިލައްވާނެ. ސަބްޖެކްޓްސްއިން ދަރިވަރު ކިޔަވާ މާއްދާތަކުގެ މައުލޫމާތު ފެނިލައްވާނެ. އެބްސެންސްއިން ފެނިލައްވާނީ ދަރިވަރު ސްކޫލަށް ހާޒިރު ނުވާ ދުވަސްތައް. ބިހޭވިއާގެ ބައިން ފެނިލައްވާނީ ދަރިވަރާ މެދު އެއްވެސް ކަހަލަ ސުލޫކީ ފިޔަވަޅެއް އެޅިފާވާނަމަ އެކަމުގެ ތަފްސީލް. އައުޓްކަމްސްގެ ބަޔަކީ ދަރިވަރުގެ ފެންވަރު ފެނިލައްވާނެ ބައި. މި ބައިން ހުރިހާ މާއްދާއެއްގެ އައުޓްކަމްސްއަކުން ހާސިލްކޮށްފާވާ މިންވަރު އިނގޭނެ. އަދި ހަމަ އެއާއެކު ކުރީ އަހަރުތަކުގެ ނަތީޖާވެސް ފެނިލައްވާނެ. އެގޮތުން މިތަނުން އަހަރު ބަދަލުކޮށްލުމުން އެ އަހަރެއްގެ ނަތީޖާ ފެނިލައްވާނެ. އެއަށްފަހު މި ބައިން އަހަރުގެ ޓާމް ވަކިން ނެގިދާނެ. އޭރުން ފެނިލައްވާނީ އެ ޓާމެއްގެ ނަތީޖާ އެކަނި. ދެން ޖެހިގެން އިން ބަޔަކީ މާއްދާ ބަދަލުކުރުމަށް އިންނަ ބައެއް. މިތަނުން މާއްދާ ބަދަލުކޮށްލުމުން އެ މާއްދާއެއްގެ ނަތީޖާ ވަކިން ބަލާލެވޭނެ. އެއަށްފަހު މިއީ ކީ ކޮމްޕިޓެންސީ ބައި. މި ބައިން ދަރިވަރު ހާސިލްކޮށްފާވާ ގާބިލިއްޔަތުގެ ތަފްސީލް ލިބިގެން ދާނެ. އެގޮތުން މި ފެނިލައްވާ ތަނުން އަހަރު ބަދަލު ކުރެވޭނެ. އަހަރު ބަދަލުކޮށްލުމުން އެ އަހަރެއްގެ ބައިތައް ފެނިލައްވާނެ. ކީ ކޮމްޕިޓެންސީގެ ތަފްސީލް ބެލުމަށް މި ފެނިލައްވާ ބަޔަށް ދާނީ. އޭރުން ތަފްސީލް ފެނިލައްވާނެ. ދެން މިއިނީ އެސެސްމަންޓު ބައި. މި ބަޔަކީ ގްރޭޑް 7ކުން ފެށިގެން މަތީގެ ދަރިވަރުންނަށް ޚާއްޞަ ބައެއް. އެއީ ޓެސްޓު ޕޭޕާ ދީގެން މާކްސް ނަގައިގެން ދަރިވަރުގެ ފެންވަރު ވަޒަން ކުރާނީ ގްރޭޑް 7ކުން ފެށިގެން މަތީގެ ދަރިވަރުން އެކަނި. މި ބައިން ދަރިވަރު ބައިވެރިވެފާވާ އެންމެ ފަހު އިމްތިހާނުގެ ނަތީޖާ ފެނިލައްވާނެ. އޭގެ އިތުރުން އެކްސްޓްރާ ކަރިކިއުލާ ބައިން ދަރިވަރު ބައިވެރިވެފާވާ އިތުރު ހަރަކާތްތައް ފެނިލައްވާނެ. އެންމެ ފަހު ބަޔަކަށް ކުއްޖާގެ ބަރުދަން އިސްކޮޅުގެ މައުލޫމާތު ފެނިލައްވާނީ ހެލްތު ބައިން. ހެލްތު ބައިގެ ބޮޑީ މާސްއަށް ދިޔުމުން ތަފްސީލް ފެނިލައްވާނެ. މީގެ އިތުރުން ވެސް މީމިސް ތަރައްގީ ކުރެވެމުން ދާވަރަކަށް ދަރިވަރާ ގުޅުންހުރި އެހެނިހެން ބައިތައްވެސް މުސްތަޤްބަލުގަ ބޭނުން ކުރަން ފަށާނެ. އުއްމީދު ކުރަނީ ދަރިވަރުންނަށް އަދި ބެލެނިވެރިންނަށްވެސް މި ވީޑިއޯގެ ސަބަބުން ރިޕޯޓް ފޮތް ބެލުމަށް ފަސޭހަވެގެން ދާނެ ކަމަށް. އަދި މި ވީޑިއޯ ފަހުން ބަލާލަން ބޭނުންވާނަމަ ސްކޫލްގެ ޔޫޓިއުބް ޗެނަލްއިން ބަލާލެވޭނެ. ޝުކުރިއްޔާ. ދެން އޮތީ ދަރިވަރުންގެ ފަރާތުން ވާހަކަ ދެއްކުން. ދަރިވަރުންގެ ފަރާތުން ވާހަކަ ދައްކާނީ ނިމިގެން މިދާ ދިރާސީ އަހަރުގެ ސްކޫލް ކެޕްޓަން، ގްރޭޑް 10 ބީގެ ދަރިވަރު އާއިޝަތު ޖަނާން އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދުކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ޖަހާލަތުގެ އަނދިރީގަ އިންސާނުން ވަނިކޮށް ޢިލްމުގެ ނޫރެއް އިންސާނިއްޔަތަށް ނެރެދެއްވި މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާން، ލޮބުވެތި ބެލެނިވެރިން އަދި އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް. މަދްރަސީ ޙަޔާތުގެ އެކި މަރުޙަލާތައް ކަޑައްތު ކުރަމުން އަޅުގަނޑުމެން އައީ ވަރަށް މަޖަލާއެކީ. ކޮންމެ ދުވަހަކު ސްކޫލަށް އައިސް ވަދެގެން އަންނައިރު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރަނީ ސްކޫލްގެ ޢިއްޒަތްތެރި ޕްރިންސިޕަލާއި މުދައްރިސުން. އެފަރާތްތަކުގެ ހިނިތުންވުމަކީ އަޅުގަނޑުމެންނަށް ކިޔަމުން ދިޔަ މަރުޙަބާ. އެހިސާބުން މުދައްރިސުންނާ އަޅުގަނޑުމެންނާ ދެމެދު ސަލާމް ގަލާމް ފެށިގެން ދޭ. އެއަށްފަހު ކްލާސްތަކަށް ވަދެގެން އަންނަ މުދައްރިސުންގެ އަގުހުރި ފިލާވަޅުތައް އަޅުގަނޑުމެން އަޑުއަހަނީ މުދައްރިސުންގެ މޫނުމަތީގެ ޝުޢޫރުތަކާ ހަށިގަނޑުގެ ހަރަކާތްތައް ދޭހަކުރުންތަކާ އެކީ. ކިޔެވުމުގެ އިތުރުން އެކި މުބާރާތްތަކުގަ އިތުރު ހަރަކާތްތަކުގަ ހުރިހާ ދަރިވަރުން ބައިވެރިވެ، އުފަލާއި މަޖަލުގަ ސްކޫލްގެ ދައުރު ދުވަސްތައް ގުނަމުން ދަނިކޮށް، ކުއްލިއަކަށް އިވުނީ ކުރިން އަޑުއަހާފައިވެސް ނުވާ، ނުވެސް ދަންނަ ނުރައްކާތެރި ވައިރަހެއް ދުނިޔޭގަ ފެށިގެންދާ ވާހަކައެއް. ލޮބުވެތި ބެލެނިވެރިން، މުދައްރިސުން، އެކުވެރި ކިޔަވާ ކުދިން. މިދެންނެވި ވައިރަސް ދިވެހިރާއްޖެއަށް ވެސް އައިސް އަޅުގަނޑުމެން ވަށާލައިފި. އެއާއެކު މަދްރަސާތަކުގެ ދޮރާށިތައް ބަންދުވެއްޖެ. ދިރިއުޅުމުން އައި އަމިއްލަ ގޮވަތީގެ ދޮރުވެސް ބަންދުވެއްޖެ. ފިހާރަތަކާ އޮފީސްތައް ބަންދުވެއްޖެ. އެންމެން ގޭ ބަންދުކޮށްލައިފި. އެހިސާބުން އަޅުގަނޑުމެން ކިޔެވުން އޮންލައިންކޮށް ގެންދަން މަޖުބޫރުވެއްޖެ. އަޅުގަނޑުމެން މުސްތަޤްބަލާ މެދު ސުވާލު އުފެދުނު ހާލަތުގަ އެޑިއުކޭޝަން މިނިސްޓްރީއާއި ސްކޫލްތަކުގެ މެނޭޖްމަންޓާއި ބެލެނިވެރިން ކުރި މަސައްކަތުން އުއްމީދު ވޮށްކޮޅު ދިއްލުނެ. ޢިލްމީ ދައުރުގެ އޭގެ ކުރިބޯށްޓަށް އަޅުގަނޑުމެން ގެންގޮސްދިނުމަށް މުދައްރިސުން މަސައްކަތް ކުރެއްވި. މިގޮތުން ޓެލެކްލާސް ކުރެވުނު ޓެލެކްލާސްތަކާއި އޮންލައިންކޮށް ގެންދެވުނު ގޫގުލް ކްލާސްރޫމާއި މީޓް އަދި ޒޫމް ކްލާސްތަކުގެ ނަތީޖާ ފޮންޏެއް. އާދެ، މިއަދަކީ މަދަރުސީ ޙަޔާތުގެ ކޮންމެ ދަރިވަރަކަށް ވެސް ވަރަށް މުހިއްމު ދުވަހެއް. ނިމިދިޔަ ދޮޅު އަހަރުގެ ކިޔެވުން ނިމި ނަތީޖާ ފާޅުކުރާ ދުވަހެއް. ދަރިވަރުން މި ދަތި ހާލުގަ މުދައްރިސަކު މަދަރުސާއެއް އެކުގަ ކިޔަވާ ކުއްޖެއް ނުފެނި ހޭދަވި ކިޔެވި އެތަކެއް ކިޔެވުމާއި ކުރިއެރުންތަކުގެ ނަތީޖާ ލިބޭ ދުވަހެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބަކީ ވެސް ސްކޫލްގެ މެނޭޖްމަންޓަށާއި ޓީޗަރުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވުމެއް. ޝުކުރިއްޔާ. ތިޔަ ފަރާތްތައް އަޅުގަނޑުމެންނަށްޓަކާ ތިޔަ ކޮށްދެއްވި މަސައްކަތްތަކަކީ އެތަކެއް ބުރަ މަސައްކަތުގެ ނަތީޖާއެއް. މުދައްރިސުން އަޅުގަނޑުމެންނަށްޓަކާ މި ދަތި ހާލުގަ ބައެއް މުދައްރިސުން ކޮވިޑަށް ޕޮޒިޓިވްވެ، އަނެއް ބައި މުދައްރިސުން ކަރަންޓީނުގަ ތިއްބައިގެން ވެސް ބައެއް ރޭރޭ ނިންޖާ ހަނގުރާމަ ކުރަމުން ތިޔަ ކޮށްދެއްވި މަސައްކަތަށް އަޅުގަނޑު ސިފަކުރަނީ ގައުމީ ވާޖިބެއް ގޮތުގައި. އާދެ، އެންމެ މަތިވެރި ޖިހާދެއް ގޮތުގައި. ޝުކުރިއްޔާ ލޮބުވެތި އަހުރުވެރި ޓީޗަރުން. ހަމައެއާއެކު ގޭގަ ކުދިންނަށް ކިޔަވާދިނުމަށް ކޮށްދެއްވި ބުރަ އަގުނުކުރެވޭ މަސައްކަތްތަކަށް ބެލެނިވެރިންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މި ފުރުސަތު ލިބުނީތީވެ ދަރިވަރުންނާ މުހާތަބުކޮށް އެއްޗެއް ބުނެލުމުގެ ގޮތުން ދެތިން އެއްޗެއް ބުނެލަން ބޭނުން. އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިންނޭ، ކާމިޔާބަކީ ބުރަ މަސައްކަތް ކުރާ ކުދިންގެ އެއްޗެކޭ. ކާމިޔާބަށް ވާސިލުވެވޭނީ މަންޒިލަށް ކަނޑައަޅާ ތަކުރާރުކޮށް ކުރާ ބުރަ މަސައްކަތް ކޮށްގެންނޭ. އެހެންކަމުން މިއަދު އަޅުގަނޑުގެ ދަރިވަރުން ކިބައިން އެދެނީ ހާލަތަށް ބެލުމެއް ނެތި ހިތްވަރާއެކު މަސައްކަތް ކުރުމަށޭ. ކިޔެވުމަށް މިހާރަށްވުރެ ގިނަ ވަގުތު ހޭދަކުރުމަށޭ. ދަރިވަރުން މަސައްކަތް ކުރާތަން މުދައްރިސުން ބަލަން ނެތްކަމުގަ ތެދުވެރިކަމާއެކު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ ތައުލީމީ އަދާކުރުމުގެ ވަޒީފާ އަދާކުރުމަށޭ. އާދެ، އެއާއެކު ކުރިއަށް އޮތީ ގޭބަންދުގެ ޗުއްޓީއެއް ކަމަށް ވުމާއެކު ވެސް އަޅުގަނޑު އަނެއް އުއްމީދަކީ ޗުއްޓީގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމެއް. އެގޮތުން ފޮތް ކިޔުމުގެ އާދަ މިހާރަށްވުރެ ބޮޑަށް އަށަގެންނުމަށް، އެކުއްޖަކު ކިޔާ ހިތްވާ ފޮތް ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް ފައިދާ ހުރި ކާނާގެ ތެރޭގަ ހިމެނޭ މޭވާއާއި ތަރުކާރީ ކެއުމުގެ ތެރޭގަ ހިމެނުމާ، ކަސްރަތު ކުރުމަށް އިސްކަމެއް ދިނުމަށް. ދިރިއުޅުމަށް ވައްޓަފާޅި ދަސްކުރުމަކީ ކުރަން ޖެހޭ އަދި ޗުއްޓީގެ ދުވަސްވަރު އާއިލާގެ މެމްބަރުންގެ އެހީތެރިކަމާއެކު ވަރަށް ފަސޭހައިން ކުރެވިދާނެ ކަމެއް ކަމުގަ ދެކެމެ. ނިންމާލުމުގެ ކުރިން މިއަހަރު އަޅުގަނޑާއެކު ގްރޭޑް 10 ނިމުނު ކުދިންނަށް މަރުޙަބާ ކިޔަން. އަދި އިލްމު އުނގެނުމަށާ އަބަދުވެސް ފުރުސަތު ހޯދުމަށް މަސައްކަތްކޮށް، އުނގެނުމުގަ ކުރިއަށް ދިޔުމަކީ އަބަދުވެސް ކުރަން ޖެހޭ ކަމެއްކަން ހަނދާންކޮށްލަދެން. ކަޅު އަނދިރި ރޭގެ ދިގު އަނދިރި ކަމަށްފަހުވެސް، ފަތިހުގެ އަލިކަމަށް ރޭގަނޑުގެ އަނދިރިކަން ޖާގަ ދޭކަން ދަނެ، ލިބޭ ފުރުސަތުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށް ގޮވާލަން. މާތް ﷲ އަޅުގަނޑުމެން ހުރިހާ ކުދިންނަކީ ތައުލީމީ ރޭހުގަ މަތީ ހަރުފަތްތަކަށް ވާސިލުވެވޭނެ، އަދި ބަސްއަހާ ކިޔަމަންތެރި ގައުމަށް ބޭނުންތެރި ދަރިން ކަމުގަ ލައްވާށި. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޖަނާން. މިހާ ހިސާބުން ރަސްމިއްޔާތު ނިމުމަކަށް މިއައީ. ރަސްމިއްޔާތުގައި ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބެލެނިވެރިންނާ މުދައްރިސުން އަދި ދަރިވަރުންނަށްވެސް ޝުކުރު ދަންނަވަން. ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގައި ހުރިހާ ބޭފުޅުންވެސް ބައިވެރިވެދެއްވުން އެދެން. ހުރިހާ ކުދިންނަށްވެސް އުފާވެރި ޗުއްޓީއަކަށް އެދެން. އަދި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.